마, 니 아직도 땀 뻘뻘 흘리면서 일하나? 진짜 미련하게 살지 마라. 사나이는 머리도 똑똑하게 써야지. 잘 봐라. 건전지? 충전기? 그딴 거 필요 없다. 해만 뜨면 머리 위에서 태풍급 바람이 쏟아진다 아이가. 남들 덥다고 짜증낼 때 니는 혼자 에어컨 쐬는기라. 이거 하나 쓰고 있으면 마누라도 어머, 당신 똑똑하네. 하면서 시원한 수박 한 쟁만 내온다. 주변 형님들은 어디서 샀냐고 난리 날 기다. 여름 오기 전에 이거 하나 장만해라. 사나이 체면 살리고 땀띠 걱정 싹 사라진다. 여름 무더위 씹어먹는 이 무정모자 어디서 구하냐고. 사나이 의리로 좌표 싹 사줄 테니까 댓글에 바람 남기라.